ఇంకెవరికో డబ్బులు ఇచ్చినామోడు ఈయనకి సతాయిస్తున్నాడు అన్న సందర్భాలు కానీ ఏవి మీ ఇంట్లో ఉండవు. అసలు లక్ష్మీదేవికి చాలా ఇష్టమైంది. ప్రతి శుక్రవారం రోజు ప్రతి ఇంట్లో వెండి ప్రమిద, చిన్నది వెండిది, ఒక చిన్న పావు, ఒక కటోర్ లాంటిది, ఒక కటోర్లాగా చిన్న పావు చేయించండి వెండిది. ఒక 750 రూపాయలు 1000 రూపాయలు ఇస్తే ఒకటి ఇస్తారు చిన్నగా. 2000 పట్టవచ్చు, 2500 పట్టవచ్చు. ఆ వెండి పావు తీసుకొచ్చి ప్రతి శుక్రవారం రోజు దాంట్లో పాలు పోయండి. అది ఆవు పాలు అయితే ఇంకా మంచిది. పచ్చి పాలు పోయండి. పోసిన తర్వాత ఆ పాల మధ్యలో ఒక ప్రమిద పెట్టండి. సిల్వర్ ప్రమిదనైనా, బ్రాస్ ప్రమిదనైనా, లేకపోతే ఇంకేదైనా ఒక మట్టి ప్రమిదనైనా పాల మీద తేలాడేటట్టుగా ఒక ప్రమిద పెట్టండి. అందులో నెయ్యి పోసి పువ్వొత్తేసి దీపం వెలిగించండి. దీని క్షీర దీపం అంటారు. ఇది లక్ష్మీదేవికి చాలా ఇష్టమైంది. దీప ప్రమిద